雅各書1節仰講自家知，兄弟姊妹們，𠊎惜个，這經書講，自家每隻人愛多聽，毋好恁多講話，講話放慢來，因為到多講話，時常會講出錯个話，到講出錯个話，會得失到自家兄弟姊妹。那所以經書教自家，愛過多聽，慢慢來講話，毋好恁亂講話。那雅各書1:20節仰講自家，因為到人類係多發聲，毋曉做出有上帝个真理出來。到自家毋曉做出有上帝个真理，當然上帝毋合意哦。那自家人類世間裡歇到，所以自家个行動，自家做出个事情樣款，愛得到上帝个合意个啦。那所以佢交代自家毋好恁猛講話，愛過多聽，聽了自家愛來思想个，這話正來出，出到人曉得到合意。在人類个方面，上帝也認為自家毋會錯，所以自家愛過多照上帝个真理來行，一定自家毋會行錯路。主祝福自家，阿們。